สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยทางช่องยูทูบคือเก่าค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา คลิปนี้จะเป็นของวันที่ 18 เนาะค่ะ วันที่ 18 เป็นวันพุธ เห็นอยู่นี่ประวัติของคุณยายใจดีเด้อค่ะ เป็นจั่งใดกันแน่เนาะเอฟซี มีไผตามคุณยายใจดีบ่เนาะค่ะ มีช่วงหลุดช่วงเข้าเนาะพี่น้อง เอฟซีของเพิ่นแต่กี้เพิ่นก็ถามหาอยู่เนาะ วันนี้เพิ่นเริ่มเข้ามาแล้วเด้อค่ะเอฟซี คุณยายใจดีค่ะ วันที่ 16 ที่ผ่านมา 702 สามตัวบน 37 ล่างเนาะค่ะ ตัวเน้นตัวเจาะเพิ่นพร้อมเด้อค่ะ แล้วเพิ่นก็ให้แค่สามหางค่ะ คุณยายงวดนี่ให้มาแค่สามหางสองตัว วิ่งรูดเพิ่นเข้าตัวหนึ่งค่ะ เข้า 2 บนเนาะ แล้วก็ 20 บนค่ะ แต่ออกตัวกลับ ลาวพัฒนาออก 02 ของเพิ่นออก 20 เนาะค่ะ ของคุณยายใจดี หลุดไป เริ่มเข้ามาแล้วค่ะพี่น้อง กลับมาแล้วคุณยายใจดี เอาเอฟซีไผจะตามแนวทางใหม่ของเพิ่น ไผจะตามต่อ เตรียมแคปหน้าจอเนาะค่ะ กับคุณยายใจดี เจ๊ตาให้เบิ่งใส่กัน ถึงของเก่าของใหม่เนาะค่ะ แนวทางเก่าแนวทางใหม่ แน่ใส่กันจักหน่อยเนาะค่ะ เพราะว่าเอฟซีบอกมาอยู่ เอฟซีเพิ่นต้องการเบิ่งไอ้แนวทางเก่าที่ออกไปแล้วกับใหม่เนี่ย วางไว้จักหน่อยค่ะ วางไว้ให้เพิ่นได้เบิ่งใส่กันว่าซั่น จัดให้เอฟซีค่ะ เพิ่นว่าเอาไว้ อย่าเอาไปไวหลายเด้อเจ๊ตาว่าซั่น เอาอันเก่ากับอันใหม่ไว้ให้เบิ่งใส่กันแน่ว่าซั่น เบิ่งใส่กันค่ะพี่น้อง คุณยายใจดีเนาะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงค่ะ คุณยายเพิ่นก็อยู่นำกันมาแต่โดนแล้วค่ะ มักแนวทาง ชอบคำนวณแนวทางเด้อคุณยายใจดี ชอบ เราชอบ กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ สำหรับแนวทางที่ให้ทางช่องเจ๊ตาพารวยมาตลอดเนาะค่ะ เอามาต่อค่ะ เบิ่งโดนแน่แล้วก็มาต่อกันใหม่เนาะค่ะ ไปต่อ คุณยายใจดีค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้ 4 กับ 1 ค่ะ สองตัวสี่หาง งวดนี้มาสี่หางค่ะ 41 42 16 17 เบิ้ล 44 กับ 11 ค่ะ สามตัว สามตัวสามหาง 416 142 171 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เด่นเท่ากัน 4 กับ 1 วงกลมให้เท่ากัน สองตัวค่ะ เน้นสองหาง 41 42 เน้นสองหาง 41 42 ค่ะ สามตัวเน้นหางเดียวเด้อค่ะ คุณยายใจดี 142 ค่ะ วงกลมให้หางเดียวค่ะ เอฟซีคุณยายใจดี เพิ่นกลับมาแล้วเด้อค่ะ กลับมาแล้ว มาลุ้นกันต่อไปใหม่ ใครจะไปต่อกับคุณยายใจดีเนาะค่ะ คลิปนี้ก็สามเซียนดังคือเก่าล่ะค่ะ คุณยายใจดี เจ๊อุ๋ย แล้วก็ตาบรรทัดเนาะค่ะ ของคุณยายใจดีเข้า เจ๊ตาก็เลยเอาของคุณยายมาให้ท่านผู้ชมเบิ่งก่อนเนาะค่ะ เอาไปต่อค่ะ ไปต่อ ตาบรรทัดค่ะ ตาบรรทัด ตาบรรทัด ประวัติของเพิ่นวันที่ 16 ที่ผ่านมาเนาะค่ะ 702 ลาวพัฒนาออก 37 ล่าง ของตาบรรทัดเพิ่นเข้าไปวิ่งรูดตัวเดียวค่ะ เข้าไป 2 อยู่เนาะ สองตัวมาหนึ่งตัวค่ะ กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดหลายๆ เด้อค่ะ ที่แนวทางของเพิ่นบ่เข้าบ่เดินเนาะ ของเพิ่นหลุดไป ช่วงนี้หลุด ตาบรรทัด ช่วงนี้หลุดค่ะ มาสองตัวมาตัวเดียวเนาะ มาแต่วิ่งหลุด ขออภัยแทนเพิ่นค่ะ เอาแนวทางใหม่วันที่ 18 ค่ะ แก้มือใหม่ค่ะพี่น้อง แก้มือใหม่ ตาบรรทัด วันพุธนี่ไปเที่ยวลาวเด้อ ตาบรรทัด พาเอฟซีไปข้ามโขงไปลาวเนาะค่ะ ข้ามทุ่ง ข้าม แม่น้ำโขงไวๆๆ ไปลาวพัฒนาเด้อ ตาบรรทัด หลุดหลายงวดแล้วเจ้า ตาบรรทัดเนาะ ก็มาเข้าตาวิ่งรูดเนาะค่ะ เอามาลุ้นกันใหม่ไปต่อค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ตาบรรทัดค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 4 กับ 0 ค่ะ สองตัวสี่หาง 40 41 08 09 ค่ะ เบิ้ล 44 กับ 00 สามตัวสี่หางค่ะ 409 41 414 440 วิ่งรูดค่ะ วิ่งรูด 4 กับ 0 วิ่งรูด 4 กับ 0 วงกลมให้ท่อกันเด้อค่ะพี่น้อง ให้ท่อกัน ตาบรรทัดจับตามอง สองตัวค่ะ สองหางเพิ่นเน้นให้ 40 กับ 41 ค่ะ เอ้ย บ่แม่น เอาเบิ่งผิดอีกแล้วพี่น้องล่ะ 08 ค่ะ 40 กับ 08 แล้วเห็น 4 ก็เว้า 4 โลดเนาะ เจ๊ตาก็ได้ ขอโทษขออภัยค่ะ เน้นสองตัวสองหางค่ะ ตาบรรทัด 40 กับ 08 ค่ะ วงกลมให้สองตัวเนาะ สองตัววงกลมให้สองหางค่ะ สามตัวเน้นหางเดียว 414 ค่ะ 4 มาแฮงเด้อตาบรรทัด 4 มาแฮงค่ะ สามตัวก็มีแต่ 4 ไผจะตามเพิ่นก็แคปหน้าจอไว้ค่ะ ตามต่อกับตาบรรทัดวันพุธที่ 18 2 ทุ่มครึ่งเนาะค่ะ ไผจะตามต่อก็แคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นกันใหม่เนาะ FC ตาบรรทัด หลุดดูหลายก็บ่ไหวเด้อเจ๊ตา บัดนี้ เพิ่นเริ่มเข้ามาแล้ววิ่งรูดพี่น้อง เอาที่เฮาชอบเฮามักเนาะค่ะ ก็เป็นเรื่องธรรมดา เป็นเพียงแนวทางเนาะค่ะ ชอบเราก็จัด ขัดเราก็ผ่านเนาะค่ะ เอามาไปต่อค่ะ ไปต่อเป็นของใคร เป็นของเจ๊อุ๋ยค่ะ เจ๊อุ๋ย เจ๊อุ๋ย ประวัติเพิ่นวันที่ 16 ค่ะ ลาวพัฒนาออก 702 ค่ะ สามตัวบน 37 ล่าง ของเพิ่นเข้าไปวิ่งรูดตัวหนึ่งอยู่เด้อค่ะ เจ๊อุ๋ย ก็ถือว่ายังบ่ทันหลุดเนาะค่ะ สองตัวมาหนึ่งตัวค่ะ เจ๊อุ๋ย ขอแนวทางของเพิ่นเข้าวิ่งรูดสองงวดติดกันเนาะค่ะ กราบขอโทษขออภัย สองตัวเพิ่นบ่เดินบ่มาเนาะพี่น้อง วิ่งรูดเพิ่นมาอยู่ค่ะ สองงวด เข้าตัวหนึ่งอยู่ ถือว่ายังไม่หลุดเนาะค่ะ สองตัวมาหนึ่งตัวของเจ๊อุ๋ย วิ่งรูดเพิ่นมาอยู่ค่ะ เพิ่นมาวิ่งรูด แต่สองตัวนี่กราบขอโทษขออภัย บ่เดินบ่เข้า มาไปใหม่ไปต่อค่ะ ลุ้นกันใหม่วันที่ 18 ที่จะถึงนี้เนาะค่ะพี่น้อง มาไปต่อ เจ๊อุ๋ยลาวพัฒนาค่ะ วิ่งรูด เพิ่นให้มา 7 กับ 4 ค่ะ 7 กับ 4 สองตัวสี่หาง 07 08 46 47 ค่ะ เบิ้ล 77 กับ 44 สามตัวเน้น สามตัวสองหางค่ะ 4746 408 วิ่งรูด เน้น 4 ค่ะ รอง 7 เด่น 4 รอง 7 เด่น 4 เนาะค่ะ วงกลมให้ 4 ตัวเดียวเนาะ สองตัวค่ะ เพิ่นเน้นสองหาง 08 กับ 47 ค่ะ 08 กับ 47 สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 408 เอาพิจารณาเบิ่งค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ แล้วก็ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 18 ค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ